Drop it. ఏంటి సర్ప్రైజ్ చేస్తున్నారు హీరో సార్? ఏంటిది 30 days షూటింగ్ కి ఇట్లా చేస్తున్నారు? ఫస్ట్ సార్కి 7 o'clock వచ్చినందుకు రోజు రావాలని మనస్ఫూర్తిగా కోరుకుంటూ ఆ దేవదేవుడు శక్తిని ఇవ్వాలని పొద్దున్న లేచి శక్తిని ఇవ్వాలని మనస్ఫూర్తిగా కోరుకుంటూ ఓకే ఇప్పుడు కూడా ఉంది ఇప్పుడు పెట్టండి రోజు 7 o'clock రావాలి అందరూ. ఓకే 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 వస్తాం. ఇది ఓకే ఏంటి సర్ప్రైజ్ చేస్తున్నారు? హీరో సార్ ఏంటిది 30 days షూటింగ్ కి ఇట్లా చేస్తున్నారు? ఫస్ట్ సార్కి 7 o'clock వచ్చినందుకు రోజు రావాలని మనస్ఫూర్తిగా కోరుకుంటూ ఆ దేవదేవుడు శక్తిని ఇవ్వాలని పొద్దున్న లేచి శక్తిని ఇవ్వాలని మనస్ఫూర్తిగా కోరుకుంటూ ఓకే ఇప్పుడు కూడా ఉంది ఇప్పుడు పెట్టండి రోజు 7 o'clock రావాలి అందరూ. ఓకే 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 వస్తాం. ఇది